ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นพระบรมครูของเทวดาและมนุษย์ทั้งหลาย พระธรรมคำสั่งสอน อันบริสุทธิ์หมดจดแก่มนุษย์ทั้งหลาย พระสงฆ์ผู้ปฏิบัติดีปฏิชอบ ผู้เป็นพระอริยสงฆ์ ผู้ปฏิบัติเพื่อพ้นทุกข์ กราบรำลึกถึงคุณงามความดี ของบุพครูบาอาจารย์ บุพาจารย์ทั้งหลาย ที่เป็นครูบาอาจารย์ที่สั่งสอน นำหลักธรรมคำสอนของพระองค์สมเด็จพระสัมมาสัมพุทธเจ้า มาถ่ายทอดให้กับเราได้ประพฤติปฏิบัติธรรม เป็นแนวทางในการให้ตนได้หลุดพ้น จากสังสารวัฏแห่งนี้ ก็ขอถวายความเคารพแด่องค์หลวงปู่พระศรีวรญาณ ซึ่งเป็นประธานสงฆ์ แล้วก็เป็นพ่อแม่ครูบาอาจารย์ที่เราเคารพนับถืออย่างสูงสุด แล้วก็ขอโอกาสพระเถระทุกรูป ครูบาอาจารย์ทุกรูป แล้วก็สหพันธมิตร สหธรรมิกทุกรูปที่ร่วมกันเข้ามาประพฤติปฏิบัติ และขอเจริญธรรมกับสาธุชนทั้งหลาย ผู้ปฏิบัติดีปฏิบัติชอบ โดยเฉพาะผู้เข้าปฏิบัติธรรมในช่วงนี้ ก็ถือว่าเป็นสิ่งที่ดีกับชีวิตสูงสุดแล้ว ที่เราเกิดเป็นมนุษย์ ก็ให้ทุกคนได้เอามือลงวางตามสบาย เป็นจั่งใดน้อ โยมแม่ มาทักทายกันจักหน่อยเนาะ ก่อนสิเข้าสู่เนื้อหา หนักตัวหนักตนอยู่บ่ หรือสบายตนขึ้นบ่ สบายตัวสบายตนขึ้นบ่ เนี่ย สิ่งที่เฮามาปฏิบัติทุกมื้อนี้ พระพุทธเจ้าเพิ่นสอนให้เฮามาเบิ่งเจ้าของ มาดูที่กายกับใจของเฮานี่แหละ เพราะว่ามันหนัก อิหยังล่ะหนัก แม่นหยังหนักอะโยมแม่ กิเลส แม่นหยังอีก นี่แหละนั่งโคโมอยู่นี่แหละ นั่งโคโมอยู่นี่แหละ นี่แหละ นี่แหละตัวหนัก ทั้งหมดเลยนะ คือขันธ์ห้าของเฮานี่แหละ เฮาไปยึดมั่นถือมั่นหลาย พอไปยึดมั่นถือมั่นหลาย มันก็เกิดอุปาทานติบัดนี้ มันอยากได้หยัง อยากกินหยัง หาให้มันหมดเนี่ย สิ่งที่พระพุทธเจ้าเพิ่นค้นพบอะ จริงๆ มันมีในธรรมชาติอยู่แล้วล่ะ มันเป็นสัจธรรมของธรรมชาติอยู่แล้ว เพิ่นเปรียบเหมือนว่าเพิ่นไปทำของที่คว่ำแล้วหงายขึ้นให้เฮาเห็น เห็นหยัง เห็นความบ่เที่ยงของขันธ์ห้าของเฮา เพราะว่าที่เฮาทุกข์อยู่ซุมื้อเนี่ย ทุกข์เพราะหยัง ทุกข์ สมุทัย นิโรธ มรรค ทุกข์อันแรกน่ะคือขันธ์ห้าเฮานี่แหละโยมแม่ ทุกข์เพราะว่าเฮา ขันธ์ห้ามันมุ่งไปเกิดแก่เจ็บตาย เนี่ย มันเป็นไปเพื่อป่วย เป็นไปเพื่อชราอาพาธ แล้วก็ตาย นี่แหละ มันถึงเป็นสิ่งที่หนักที่สุดของการดำรงชีวิตในวัฏสงสารนี้ พระพุทธเจ้าเพิ่นถึงไปค้นพบว่า สิ่งที่เฮาต้องประพฤติปฏิบัติเพื่อให้เฮาดำรงชีวิตกับการเป็นมนุษย์อย่างมีความสุขนี่ เพิ่นถึงให้เฮามามองถึงที่ตัวเฮา คือมองทางหยัง ให้รู้เท่าทันหยัง คือขันธ์ห้านี่โยมแม่ รู้ เนี่ย รูปนี่มันประกอบด้วยหยังบัด ที่มันเกิดขึ้นมา เกิดขึ้นมาก็ด้วยดินน้ำลมไฟเนี่ย ธาตุขันธ์นี่แหละ ก็ เข้ามาประชุมกันแล้วก็เกิดเป็นร่างกาย เป็นเนี่ยสังขารเฮาขึ้นมา เนี่ย มันก็เลยเฮ็ดให้เฮาทุกข์กับเรื่องของกาย ทุกข์กายบ่พอ เวทนาเกิดขึ้นอีก เนี่ย ความรู้สึกต่างๆ อุปาทานต่างๆ ที่มันเกิดขึ้น ก็ไปปรุงเข้าอีกบัด ปรุงแต่งกับขันธ์ห้า ก็เฮ็ดให้เฮาทุกข์หลายกว่าเก่าบัด ทุกข์ทางกายบ่ว่า ไปทุกข์ทางใจอีก นี่แหละเพิ่นถึงบอกให้เฮามาเจริญสติ เพื่อหยัง บางคนก็บอกว่าเข้ามาปฏิบัติธรรมนี่ก็จิตเป็นสมาธิดี มีความสุขในขณะที่เข้ามาปฏิบัติธรรม จังหวัดป่าหนองคูเนี่ย ณ ขณะเนี้ย ทุกคนบอกว่า ฉันสบายใจดีมากเลยที่เข้ามาอยู่ที่นี่ แล้วก็ปฏิบัติธรรม รู้สึกว่าสดชื่น แล้วรู้สึกมีบุญ บุญก็คือใจดีนั่นแหละ แต่เฮาลืมไปว่า เมื่อเราออกจากที่นี่ไปแล้วอะ นี่แหละตัวสำคัญเลย เมื่อเราไม่ได้อยู่ในสิ่งแวดล้อมที่ตัวเองปรารถนา กลับไปสู่บ้านสู่เรือน ไปสู่ที่ทำงาน เราไปอยู่กับสังคมภายนอก มันสิบ่ได้นึกถึงตัวเองเด้บัดนี้ แม่นบ่ ตอนนี้ก็เบิ่งเจ้าของอยู่แล้ว เห็นเจ้าของอยู่แล้ว มื้อนี้ใจดี มื้อนี้ เอ๊ะ ใจคือบ่ค่อยปกติ คือฟุ้งซ่านแท้ รำคาญแท้ คือง่วงเหงาหาวนอนแท้ คือสงสัยนี่สงสัยนั่นแท้ แม่ใหญ่นี่มาแต่ไสน้อ มาแต่บ้านใดน้อ ซุมนั่นอันนี้ เนี่ย มันจะปรุงอยู่ตลอด นี่ขนาดอยู่ในวัดนะโยมแม่ จิตของคนเฮา แล้วเมื่อออกไปข้างนอกบ่ต้องพูดถึงเลย อาสวะกิเลสทุกอย่างมันเข้ามา โดยคำเว้า คำพูด โทสะ โมหะ ทุกอย่างมากระทบทางอายตนะของเฮานี่แหละ ตา หู จมูก ลิ้น กาย ใจนี่แหละ กระทบมาปุ๊บ มันก็ปรุงเด้บัดนี้ ปรุงถืกใจก็ยิ้ม ก็หัวเราะ ปรุงบ่ถืกใจก็เศร้าโศกร้องไห้ไป อาฆาตพยาบาท ตอบโต้กันไป เนี่ย สิ่งที่เฮาเข้ามาเรียนรู้คือตรงนี้อะโยมแม่ ที่อาตมาเป็นหยังบอกว่าอาตมาเคยเป็นแล้ว คือตอนอยู่ในวัดอะปกติดีใจดี เบากายเบาใจ แต่ว่าเมื่อออกไปสู่ข้างนอก จิตใจมันไม่เป็นอย่างนั้น เพราะว่าหยัง เพราะว่าตอนที่เฮามาปฏิบัติเนี่ย เฮาจะไปเน้นสมถะ เน้นความสงบอยู่คนเดียว เบิ่งเจ้าของอยู่คนเดียว แต่เฮาลืมไป ลืมไปหยัง เฮาเจริญในสมถะ ในความสงบ เพราะฉะนั้น มีญาติโยมญาติธรรมหลายๆ คนโทรมาหาอาตมาว่า ถ้าแม่ไม่ได้เข้าห้องพระในวันนั้นน่ะ ฟุ้งซ่านวุ่นวายมากเลย อยู่ไม่ได้ จะทำไงดีเจ้าคะ เพราะว่าลูกใช้งานจนไม่มีเวลาไหว้พระสวดมนต์เลย จนไมเกรนขึ้น อาตมาก็เลยแนะนำไป โยมแม่ สิ่งที่พุทธเจ้าสอนเนี่ย เพิ่นสอนให้เฮาฮู้เท่าทันธรรมชาติ ฮู้เท่าทันขันธ์ห้าที่เฮาแบกอยู่นี่ เฮาเห็นบ่แม่นบ่ต้องเฮ็ดหยังเลยเด้ แต่เพิ่นเห็นแต่ว่าบ่ได้ไปหลงไปตามความต้องการ มีได้ แต่ว่าบ่ไปเบียดเบียนผู้อื่น อย่างเช่นทรัพย์สินเงินทอง หามาได้ แต่หามาจนต้องไปเบียดเบียนคนอื่น หรือไปทำให้คนอื่นต้องทุกข์ใจเนี่ย หรือแม้กระทั่งเบียดเบียนตัวเอง เฮ็ดให้เจ้าของทุกข์ใจนี่เป็นการเบียดเบียนตัวเองคือกัน อันนี้คือกันโยมแม่ เพราะฉะนั้นการปฏิบัติธรรม หลวงปู่สิบอกเสมอที่หลวงปู่ไปเทศน์เนี่ย หลวงปู่บอกให้เฮาเข้ามาเบิ่งเจ้าของ ให้มึงเบิ่งชัดๆ เบิ่งให้มันเห็นตัวตนเจ้าของ พอเบิ่งแล้วอย่าไปสงสัย เห็นบ่ หลวงปู่บอก อันนี้ระงับนิวรณ์ห้าแล้วเด้ บ่ต้องไปสงสัย บ่ต้องลังเล ให้เฮ็ดเบิ่งไปก่อน ให้เจริญไปก่อน เจริญภาวนาไปก่อน ยกมือสร้างจังหวะไปก่อน แล้วก็ตามเบิ่งการเคลื่อน การย้าย การยก การคู้ การเหยียดของกายนี่ สติมันสิตั้งมั่นเอง แล้วก็ในช่วงปฏิบัติ ก็บ่ต้องไปสงสัยมันว่ามันสิตั้งมั่นตอนใด มันสิเกิดเห็นผลมรรคตอนใด สภาวะหลวงปู่บอกอยู่ตลอด อาตมาสังเกตว่าหลวงปู่ไปเทศน์ หลวงปู่สิเน้นเรื่องนี้ นะ ก็เฉยๆ ก็รู้ซื่อๆ รู้ไปตามเหตุปัจจัยที่เฮายกขนาดนั้น เนี่ย ก็อาตมาก็เลยพิจารณาเห็นว่า เอ้า แสดงว่าหลวงปู่ก็ให้เราปฏิบัติธรรม เพื่อให้เราอยู่กับปัจจุบันให้มากที่สุด อย่าเพิ่งไปสงสัย ลังเลสงสัยอะไร ในสมัยพุทธกาลโยมแม่ มีพระองค์หนึ่ง พี่กับน้องมาบวช มาบวชนำกัน อีกองค์หนึ่งเนี่ยอ่านหนังสือบ่ออก ปึกองค์หนึ่ง อีกผู้พี่นี่ฉลาดแน่ สวดมนต์ท่องธรรมะของพระพุทธเจ้าได้ทุกครั้ง ทีหลังเพิ่นเทศนาธรรมแล้ว พระที่ในสำนักอาวาสนั่น ก็เลยบ่พอใจว่าให้สึกน้องชายไปซะ อายเขา คณะเฮานี่มีแต่ผู้เก่งๆ มีแต่ผู้มีปัญญา สดับสิกขาบทของพระพุทธเจ้ามาแล้วก็สามารถสาธยายได้ แต่ว่าผู้น้องนี่บ่อยากให้อยู่นำ ให้ไปกราบลาพุทธเจ้า ขอสึก ลาสิกขาซะ พี่ชายก็เลยว่า เอ๊ะ ถ้าน้องสึกไปก็อยู่ว่าสิไปอยู่นำผู้ใด พ่อแม่ก็ตายหมดแล้ว หลังจากนั้นผู้เป็นพี่ชายก็เลยนำความเข้ากราบทูลพระพุทธเจ้า ว่าจะขอให้น้องลาสิกขา แต่พระพุทธเจ้าเพิ่นก็บ่ให้ลาสิกขา เพิ่นให้หยังไป เพิ่นให้ไม้กวาดโยมแม่ ให้ไม้กวาดไปอันหนึ่ง เจ้าจงเอาไม้กวาดไป แล้วก็ให้บริกรรมหรือทุกครั้งที่กวาดลานวัด กวาดใบไม้ พระพุทธเจ้าเพิ่นก็บอกว่าให้บริกรรมในใจหรือพูดออกมาทางปากก็ได้ ให้บอกว่ากวาดขยะออกจากใจ กวาดขยะออกจากใจ เนี่ย ด้วยพระองค์นั้นเพิ่นเป็นคนซื่อ เพิ่นบ่รู้เด้คำว่ากวาดขยะออกจากใจคือหยัง เพิ่นกวาดไปเรื่อยๆ กวาดขยะออกจากใจ กวาดขยะออกจากใจ กวาด กวาด กวาดจนหมดวัดเลย กวาดทำความสะอาดอยู่ผู้เดียว เพราะว่าหยัง อ่านหนังสือบ่ออก หมู่ไปทวนธรรมะของพระพุทธเจ้าหมด ลาวอ่านหนังสือบ่ออก ลาวก็มีหน้าที่ทำความสะอาด เป็นเหมือนภารโรงวัด นั่นแหละ สุดท้าย ไอ้ตรงที่เพิ่นบ่มีสัญญาเก่า บ่มีความจำมั่นหมายอิหยังที่จะไปต่อสู้ หรือว่าที่จะไปเอาดีเอาเด่นกับผู้ใด กวาดขยะออกจากใจ ขยะออกใจ บรรลุเป็นโสดาบัน เพิ่นก็เลยเข้าใจ อ๋อ ที่พระพุทธเจ้าเพิ่นบอก กวาดขยะออกจากใจ กวาดขยะออกจากใจ ในขณะที่กวาดขยะนั่นน่ะ จิตเขาตั้งมั่นเป็นสมาธิ คืออยู่กับปัจจุบันตลอด เพราะว่าในชีวิตเขาที่ไม่ต้องไปคิดอะไรอีกแล้ว ก็เลยให้จิตเพิ่นตั้งมั่น จนเห็นธรรมะของพระพุทธเจ้า พระพุทธเจ้าเพิ่นก็เลยส่งไปสอน รู้สึกสอนภิกษุณี ภิกษุณีก็บ่ยอมรับเด้ เพราะว่าเขาเป็นคนอ่านหนังสือบ่ได้ บ่มีปัญญา นะ พอส่งไป แต่ว่าด้วยความเมตตาของพระองค์นี้ เพิ่นบ่ตอบโต้ บ่นั่นผู้ใด นั่งดูแต่เจ้าของ อยู่กับปัจจุบันอย่างเดียว พอเพิ่นอยู่กับปัจจุบันอย่างเดียวเท่านั้นแหละ ภิกษุณีก็เห็นพระองค์นี้ว่า เอ๊ะ เพิ่นคือมีความสงบเสงี่ยม ผู้ใดสิว่าจั่งใด ผู้ใดสิดูถูกความเป็นไปเป็นมาจั่งใด เพิ่นบ่ตอบโต้จักหน่อยเลย มีแต่อยู่กับเจ้าของ อยู่กับเจ้าของ อยู่กับปัจจุบัน มีสติระลึกอยู่กับตัวเอง เนี่ย จนภิกษุณียอมเลย ยอมจั่งใด คือเห็นความนิ่งของเพิ่น แล้วก็ความเมตตาของเพิ่น เพิ่นก็ไปกวาดที่อยู่ต่างๆ เนี่ย ให้วัดสะอาดสะอ้าน ภิกษุณีก็เลยเกิดความเลื่อมใสศรัทธา ว่าพระองค์นี้สามารถมาสอนภิกษุณีได้ เนี่ย ที่ไปที่มาแค่เรื่องเล็กๆ น้อยๆ นะโยมแม่ เนี่ย เพราะว่าหยัง การเจริญสติที่หลวงปู่บอกว่า สิ่งสำคัญเฮาเจริญภาวนา เห็นบ่ การเจริญปัญญามันมีหยังแน่ หนึ่ง ฟัง เหมือนจั่งซี้แหละโยมแม่ เหมือนฟังพระเทศน์หรือหลวงปู่เทศน์ หรือว่าจากสื่อต่างๆ ฟัง อันที่สอง เอาไปพิจารณาวิเคราะห์ โยนิโสมนสิการ เอาไปวิเคราะห์สิ่งต่างๆ ว่าธรรมะที่พุทธเจ้าสอนน่ะ มันเป็นสัจธรรม สัจธรรมมันเป็นจั่งใด ของเพิ่น เพิ่นถึงว่าสัจธรรม เนี่ย เฮาก็ไปศึกษาให้มันรู้ด้วยใจ รู้ด้วยสัจธรรมที่มันเกิดขึ้นภายในใจของเฮา อันที่สามคือปฏิบัตินี่แหละ ภาวนา คือเฮามาปฏิบัติ มีสองอย่าง ปฏิบัติแบบสมถกรรมฐานกับวิปัสสนากรรมฐาน แม่นบ่ ที่เฮาเข้าใจ นี่แหละ แต่ว่าส่วนใหญ่คนสิไปติดสมถะ คือสมาธิอะโยมแม่ คือความสงบเนาะ เหมือนโยมที่โทรมาปรึกษาอาตมานั่นแหละ พอแม่ไม่ได้อยู่ในห้องพระนี่ แม่อยู่กับโลกภายนอกไม่ได้เลย เห็นบ่ เพราะว่าหยัง มันเอาหินทับหญ้าไว้อยู่ ทับอาสวะกิเลสไว้ เห็นบ่ พอออกมาข้างนอกปุ๊บ เจอปรุงแต่ง ใจมันก็หลงไปตามความคิด หลงไปตามการปรุงแต่งของขันธ์ห้า เห็นบ่ โทสะโมหะเข้ามาครอบงำจิตใจ จิตใจบ่เป็นสมาธิ บ่ตั้งมั่น เนี่ย อันสุดท้ายนี่แหละ เฮามายกมืออยู่นี่โยมแม่ การเจริญปัญญา หรือวิปัสสนากรรมฐาน ก็คือเฮาเห็นสัจธรรม คือเห็นอริยสัจสี่นี่แหละ เห็นความบ่เที่ยงของขันธ์ห้าที่อาตมาว่าเมื่อกี้แหละ นี่แหละคือเห็นปัญญา ปัญญามันเกิด ปัญญาเกิดยังไง พระอาจารย์ ฉันปฏิบัติธรรมมาเป็น 10 ปีแล้ว เนี่ย หรือปฏิบัติธรรมมานานแล้ว ไอ้ตัวปัญญามันเป็นยังไง ถ้าแม่ยกมือขึ้นบ่ ยกปุ๊บ หยุดปั๊บ รู้ บัดนี้จิตปรุงแต่งเด้ มันสิเพลินกับมือ บางทีมือที่เฮายกนี่ เราจะไม่มีความรู้สึกอยู่ตลอดเวลาหรอก มนุษย์น่ะ มันต้องออกไปข้างนอกจิต แต่ไอ้ตัวรู้น่ะโยมแม่ ตัวที่เรารู้ รู้แล้วว่ามันออกไปข้างนอก เนี่ย นั่งอยู่นี่อาจจะนึกถึงบ้าน นั่งอยู่นี่อาจนึกถึงเต็นท์ นั่งอยู่นี่อาจนึกถึงกับข้าวกินมาแล้ว เนี่ย มันปรุงแต่งผัสสะเข้ามา แต่ว่าเพิ่นว่าจั่งใดบัดนี้ พระพุทธเจ้าเพิ่นบอกว่า ที่เฮาสวดเห็นบ่ เป็นเพียงแค่รู้ เป็นเพียงแค่รู้ เห็นบ่ รู้แล้วเพิ่นเฮ็ดจั่งใด รู้แล้วก็วาง รู้แล้ววาง รู้แล้ววาง เห็นแล้ววาง บ่เข้าไปเล่นแม่โยมแม่ หลวงปู่เทียนเพิ่นว่า ครูบาอาจารย์เพิ่นว่า เห็นบ่ ไม่เข้าไปปรุงแต่ง แล้วตัวปัญญามันเกิดจั่งใด ก็นี่แหละโยมแม่ ตัวรู้แล้วเนี่ย เฮาบ่ไปเล่นกับมันแหม พอมันปรุงขึ้นมาแม่นบ่ พอปรุงขึ้นมาแล้วปุ๊บ ถ้าเราไม่ไปเพลินกับมันน่ะ เรารู้คิด อ๋อ เรารู้สึกว่าเรากำลังคิดอยู่ ครูบาอาจารย์ หลวงปู่ก็บอกว่าให้ตามดูมัน ให้ตามดูมัน ดูจนมันหายไป เดี๋ยวมันสิหายไปเอง มันก็แม่นอีหลีโยมแม่ เหมือนหลวงปู่บอกเป๊ะเลย บ่สิว่าความง่วงเหงาหาวนอนทั้งหลาย เอาความรู้สึกนี่แหละไปจับ ตัวรู้นี่คือตัวปัญญา เนี่ยมันเกิดแล้วเด้ แต่ว่าถ้ารู้แล้วหลง เหมือนเฮาไปดูละครบ่ เอามันเป็นการแสดงอยู่นี่ แต่ว่าขี้มูกไหล น้ำตาไหลไปแล้ว ไปเล่นกับเขา เขาไปเล่น เอาจิตเขาไปเล่นในละคร ในความทุกข์นั่น บทโศกก็โศก บทไห้ก็ไห้ เห็นบ่ นี่คือจิตของคนเฮา ถ้าเฮาผ่านการฝึกแล้วปุ๊บนี่ เห็นบ่ รู้ อ๋อ มันเป็นการแสดง อ๋อ ชีวิตนี่มันเป็นสัจธรรม มันต้องเกิด ต้องเห็นไตรลักษณ์ ความไม่เที่ยงของสังขารที่เฮาเกิดมา โยมแม่ เนี่ย ถ้าเฮาเห็นตรงนี้ปุ๊บ เฮาก็วางง่าย เห็นบ่ วางง่าย อาตมาใส่จั่งซี้ตลอด ก็คือเอาตัวรู้นี่ไว้จับ จับจั่งใด เอาความรู้สึกนี่ไปจับ รู้ว่ากำลังคิด รู้ว่ากำลังง่วง รู้ว่ากำลังปรุงแต่งความโกรธเด้อ เอ๊ะ เฮาสิโกรธแล้วตัวนี้แหม นึกออกบ่โยมแม่ เอาปล่อยตามมันไปดู มันสิไปฮอดไส สักพักหนึ่งเห็นบ่ มันเป็นเหมือนเมฆวิ่ง เมฆผ่านมาแล้วเฮาเห็นไหม ลอยผ่านหน้าไป เอาไปแล้ว เห็นบ่โยมแม่ นี่ความรู้สึกมันเป็นจั่งซั้น แต่เฮาบ่ไปยึดมั่นถือมั่นในตัวขันธ์ห้า นี่ปัญญาเกิดแล้วโยมแม่ ตรงนี้ ตัวปัญญาเฮาเกิดแล้ว เฮารู้วิธีกำจัดทุกข์ออกแล้ว เห็นบ่ แต่ว่ามันก็สิมาอยู่เรื่อยๆ แต่ว่าเฮาต้องฉลาด ถ้าเมื่อใดเฮาอ่อนกำลังเรื่องการเจริญสติภาวนาปุ๊บนี่ มาโลดเด้ มาโลดตัวนี้ปรุงแต่ง ว่าบ่ไปดอก ปฏิบัติธรรม กลับมาก็ทุกข์คือเก่า เห็นบ่ เพราะว่าหยัง ตอนที่เรามาปฏิบัติเนี่ย เราสวมนิวรณ์ห้ามาทั้งหัวเลย ความสงสัยลังเล แม้แต่กระทั่งคำสอนของพระพุทธเจ้าก็ยังสงสัย เนี่ย เพิ่นถึงบอกว่า ธรรมะทั้งหลายทั้งแหล่ที่พุทธเจ้าเพิ่นตรัสไว้เป็นหนทางสู่อริยมรรค ก็คือโพธิปักขิยธรรมนี่แหละโยมแม่ ที่เฮาสวดมนต์แปล ที่เพิ่นเป็นบทเสริมเนี่ย เอาไว้เป็นโพชฌงค์เจ็ด สติปัฏฐานสี่พวกนี้ อิทธิบาทสี่นี่แหละ ทั้งหลายทั้งแหล่นี่สิเป็นธรรมะที่ไปสู่แห่งมรรคผลนิพพาน เป็นเกื้อหนุนให้เฮาปฏิบัติไป เนี่ย ถ้าเฮาพิจารณาจริงๆ แล้ว เรื่องการปฏิบัติน่ะบ่ยากเด้โยมแม่ เนี่ย ไปเฮ็ดนามันยิ่งยากกว่า หรือไปทำไร่ทำสวนยากกว่า แต่ว่ามันยากอยู่ที่ไสแม่ อยู่ไส แม่เปรม มันยากอยู่ที่ใจของเฮาที่ต้องระลึกตัวอยู่ตลอดว่า เวลาเวทนามา เวลาผัสสะมันปรุงแต่งจากอายตนะ เนี่ย เฮาสิไปหลงกับมันบ่ สิเข้าไปเล่นกับมันบ่ ถ้าเข้าไปเล่นช่วงใดนั่นล่ะ เพิ่นเอิ้นไปต่อภพต่อชาติ เห็นบ่ ไปต่อภพต่อชาติ นี่แหละ เพิ่นถึงว่าเรื่องการปฏิบัติอะ ปฏิบัติไม่ยาก แต่การเห็นมรรคผลนิพพานเนี่ย เฮาเฮ็ดจั่งใด ก็คือเอาจิตเอาใจเนี่ยน้อมเข้ามาสู่ธรรมะของพระพุทธเจ้าให้มากยิ่งๆ ขึ้น ข้อวัตรปฏิบัติจั่งใดที่เฮาต้องระวัง เมื่อเฮามาฝึกกายฝึกใจจั่งซี้ แม้กระทั่งมาอยู่แบบนี้โยมแม่ เนี่ย เฮาต้องสำรวมหยัง กาย วาจา ใจ เห็นบ่ ต้องเหมือนหลวงปู่เว้า เห็นบ่ ต้องดูแลจิตเจ้าของเหมือนจับไก่น้อยไหม คอยประคอง คอยประคองมันอยู่ตลอดเวลา เหมือนชำเลืองดูแม่โคที่ชำเลืองดูลูกโคกินหญ้า ชำเลืองเบิ่งใจเจ้าของอยู่ตลอด แม้สิตั้งตักกับข้าว สิเดินไปเข้าห้องน้ำ สิคุยกับหมู่ เอ๊ะ เฮาสิคุยหลายไป จิตฟุ้ง นึกออกบ่ นี่คือการชำเลืองไอ้ตัวนั้นแหละ พอเฮาบ่คุยหลายปุ๊บ เฮาสิหยุดเด้ หยุดสร้างภพสร้างชาติเลยเด้อนั่นน่ะ กุศลธรรมเกิดขึ้นแล้ว เพราะเรามีปัญญาแล้วก็คือ อ๋อ เราคุยได้ แต่คุยไปตามความเหมาะสม ตามเหตุตามผล แต่เมื่อไหร่เฮาได้คุย แล้วมันได้ฟุ้งไปตลอด ตัวหลงตัวนี้ อุปาทาน มันสิเฮ็ดให้เฮาหลง หลงคุยได้หมดมื้อเลย เอาไปมา เห็นบ่ ถ้าเฮาเข้าใจสัจธรรม คืออริยสัจสี่นี่ เนี่ย ที่เป็นธรรมะอันประเสริฐเนี่ย ของพระพุทธเจ้า เฮาสิเข้าใจเรื่องการปฏิบัติ เข้าใจมากๆ เพราะว่าหยัง ตัวปัญญามันได้เกิดเอง เฮาสิเห็นอิหยังเป็นธรรมดาของโลกเอง เฮาสิวางใจได้ง่าย จั่งเฮานั่งอยู่นี่เนาะ เวทนาเกิดปุ๊บ เฮากำหนดจั่งใด เห็น รู้ ตัวรู้สึกน่ะไปจับ รู้สึกว่าปวดแข้งปวดขาเนี่ย เริ่มมาแล้วจั่งซี้ เฮาดูไปเรื่อยๆ ดูไปเรื่อยๆ เห็นบ่ มันได้ปวด เดี๋ยวปวด เดี๋ยวบ่ปวด เห็นบ่แม่ เห็นบ่ เดี๋ยวปวด เดี๋ยวบ่ปวดเนี่ย นี่ก็อารมณ์ของเวทนาที่มันเกิดขึ้น ก็เหมือนอารมณ์ของใจอะ เดี๋ยวใจดี เดี๋ยวใจร้าย มันสิใจดีใจร้าย เห็นบ่ มันสิบ่เที่ยงอยู่ตลอด พลิกไปพลิกมาอยู่ตลอด เพราะฉะนั้นเพิ่นก็ให้เฮาแค่ไปเบิ่งของอาการ นี่แหละเพิ่นถึงบอกว่าเอาความเพียรนี่แหละเผากิเลส ความเพียรตรงนี้แหละ เพียรก็คือเพียรจิตเพียรใจให้เข้ามาสู่ธรรมะของพระพุทธเจ้า ให้ตั้งใจในการระลึกอยู่ตลอดว่าเฮามาปฏิบัติธรรม เราก็เจริญสติภาวนา เฮาต้องมีสติอยู่กับตัวเองให้มาก หลวงปู่ถึงบอกว่าให้เฮาเฮ็ดไปเรื่อยๆ เดี๋ยวสภาวะอาการเนี่ยมันเกิดขึ้นเองดอก อย่าใส่จิตไปเห็น อย่าไปเห็น เห็นบ่ แรกๆ อาตมาเชื่อว่าคนที่ปฏิบัติใหม่แรกๆ อาจจะฟุ้งซ่านอยู่ พอปฏิบัติไปสักพักหนึ่ง เมื่ออารมณ์สภาวะมันได้ มันบ่รู้โตเด้ บ่รู้โต สิถอยออกจากหมู่โดยอัตโนมัติเลย เพราะว่าหยัง เพราะว่าอารมณ์ภาวะที่เขาเกิดขึ้นในขณะนั้นน่ะ เขามีความสุขมากในการอยู่กับตัวเอง แล้วการเจริญสติ เห็นบ่ อาตมาเชื่อว่าถ้าผู้ใดได้สภาวะธรรมการไปอยู่บ้านเนี่ย ต้องมีชั่วโมงหนึ่ง หรือต้องมีระยะเวลาที่ต้องผีกตัวออกไปนะ ไปเบิ่งใจเจ้าของ เพราะว่าหยัง ไปถอนหายใจข้างบ้าน โอ้ย โอ้ย วุ่นวายนำลูกนำหลาน นำการอยู่การกิน เห็นบ่ มันสิเตือนเฮาอัตโนมัติเด้ เตือนขึ้นแล้วให้เฮาไปหามุมที่เฮาเจริญภาวนาที่พระพุทธเจ้าเพิ่นสอนไว้นะ เห็นบ่ ไปตั้งหลัก เอาตัวสติ เอาตัวบุญนี่แหละเข้ามา ตัวไปตั้งหลัก คือหยัง ไปเจริญภาวนาให้เข้ามาเบิ่งเจ้าของ เหมือนนับหนึ่งใหม่ เห็นไหม ใจสิดีขึ้นเด้ เหมือนโยมแม่ที่เพิ่นโทรมาถามอาตมาล่ะ เมื่อเข้าห้องพระแล้วใจมันดีขึ้น เนี่ย คือกัน มันสิบอกโดยอัตโนมัติเลยว่า เวลาไหนที่ชีวิตคุณมีความสุขมากที่สุด ก็คือเวลาที่คุณเจริญสติปัฏฐาน แล้วก็เข้าใจในสัจธรรมของพระพุทธเจ้า เห็นสัจธรรมว่าสังขารนี่มันบ่เที่ยง นั่งอยู่นี่ เนี่ย ปีหน้าสิอยู่ครบคนบ่ สิอยู่ส่ำนี้บ่ หรือหลายกว่าเก่า หรือจั่งใด สังขารมันเป็นไปเพื่อความเสื่อมสลาย เนี่ย ถ้าเฮาเข้าใจตรงนี้ บ่แม่นเข้าใจแต่ได้ยิน แต่รู้เด้โยมแม่ ต้องเข้าใจด้วยใจเด้ มันถึงจะไปตัดตรงใด ตัดตัวกิเลสออกได้ เพราะว่าหยัง เมื่ออารมณ์มันกระทบ เราจะหลงไปตามสังขาร เห็นบ่ เอาง่ายๆ โยมแม่ จั่งอาหาร อาหารปรุงแต่ง เอ้า อันนี้ก็อยากกิน อันนี้ก็อยากกิน นี่ก็ดี ดี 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 เนี่ย มันจะปรุงไปเรื่อยๆ ปรุงไปเรื่อย นึกถึงว่าตัวขันธ์ห้า ตัวเฮานี่กินบ่หมดดอก แต่ว่าใจนี่เห็นบ่ อุปาทานมันปรุงให้เฮาเนี่ย อันนี้คือสิแซ่บเนาะ อันนี้คือสิแซ่บ นี่แหละ ไปยึดติดกับสิ่งภายนอก มันก็เลยเฮ็ดให้ใจเฮาทุกข์ แล้วการประเมินเจ้าของเบิ่งง่ายๆ โยมแม่ ว่าเฮาปฏิบัติธรรมมื้อนี้ หลัง 7 มื้อนี่ ประเมินเจ้าของเบิ่ง เนี่ย เฮามาปฏิบัติธรรมนี่ ใจดีขึ้นบ่ ใจดีขึ้นบ่ ใจเย็นขึ้นบ่ หรือเอาหินทับไว้ซื่อๆ ผู้รู้นี่มันอยู่กับเจ้าของเนี่ย มันรู้หมดเลยว่าเจ้าของเฮ็ดบ่เฮ็ด เจ้าของจริงบ่จริง มันเหมือนกล้องวงจรปิดเบิ่งเฮาตลอดเวลา ตัวรู้คือนี่แหละอยู่ในเจ้าของเนี่ย ผู้รู้มีแต่ไม่มีจริงอยู่ในเจ้าของ มันสิรู้นิสัยของเฮาเลย อยู่ในหั้นหมดซุอย่าง ว่าปฏิบัติธรรมมื้อนี้เป็นจั่งใด ว่าผู้อื่นบ่สามารถรู้ได้ แต่ว่าปากนี่บอกให้ผู้อื่นได้ว่าฉันดี ดี ดี แต่ว่าจริงๆ ผู้รู้นี่เขารู้ว่าเฮาปฏิบัติเป็นจั่งใด เห็นบ่ อันนี้แหละ มันที่มันเกิดขึ้นภายในใจ เพราะฉะนั้นเรื่องการปฏิบัติบ่ยากเลย แต่มันยากที่ใจ กายนี่บ่ยาก แต่ยากที่ใจที่เฮาต้องไปบังคับใจ ให้ต้องเจริญภาวนาอยู่ตลอด ในทุกขณะ แต่บ่ได้ทุกขณะหรอก เพราะว่าชีวิตเฮามันก็ต้องใช้ความคิดไปปรุงแต่งกับโลกภายนอก โลกิยะอยู่ แต่ว่าให้เฮาข เข้าใจว่าการปฏิบัติธรรมก็เหมือนการมาดูตัวเอง มาจับผิดเจ้าของ มาเบิ่งใจเจ้าของ มาเบิ่งกายเจ้าของ ถ้าเฮาเบิ่งออกแล้ว เฮาสิบ่ไปทุกข์กับมัน อ้าว จั่งขันธ์ห้าเนี่ย บางคนทุกข์กับขันธ์ห้า ย้านป่วย ย้านตาย ไอ้ย้านๆ ทั้งหมดเนี่ย มันต้องเจอ เจอหมดอยู่แล้ว แต่ว่าเฮาลืมไปว่าเฮาสิบ่ตายง่าย สิบ่สูญสลายง่าย นี่แหละ เห็นบ่ มันหลอกเฮา เฮาตายซุมื้อเด้โยมแม่ เนี่ย เพิ่งตื่นขึ้นมารอดได้ก็ยังบุญแล้วเด้ เพราะหยัง ความตายคือเหมือนเฮานอนไปน่ะ เห็นบ่ นั่นแหละ ถ้าหลับลึกนี่ ผู้ใดสิหามไปไสก็ได้นะ นี่ความตาย จิตมันสิเป็นจั่งซี้ล่ะ ปึ๊บ ดับ ปึ๊บ ไป เห็นบ่ จิตบัดนี้มันสิไปนอนแล้ว แต่ปรุงแต่งอีหยังที่มันเกิดขึ้นในสังขาร นี่คือกัน จริงๆ นี่ เฮาจริงๆ อะตายซุมื้อ ค่ำมาตายโลด ตื่นขึ้นมาจั่งว่ายัง เห็นบ่ เนี่ย เฮาต้องรู้ว่าสัจธรรมมันแม่นจั่งซี้อีหลี สัจธรรมที่มันเกิดขึ้น ที่พระพุทธเจ้าเพิ่นแสดงธรรมให้เฮา อริยสัจสี่นี่ ถ้าเฮาเข้าใจถึงเหตุและผลตรงนี้ เฮาน้อมนำมาปฏิบัติ มันก็เป็นหนทางที่เฮาปฏิบัติได้ง่ายขึ้น โยมแม่ ได้ง่ายขึ้น แล้วก็สิเห็นตัวตนได้เร็ว พระนี่สิดีอย่าง เพราะว่าหนึ่ง พระเพิ่นบ่ได้ไปยุ่งกับสังคมมากเนาะ มีพื้นที่ของเจ้าของอยู่ในวัด แต่ว่าโยมนี่ ทั้งค้าทั้งขาย ทั้งดูแลการเป็นอยู่อาหารทุกอย่างของครอบครัว ค่าใช้จ่าย แต่ว่าเฮาบ่ไปทุกข์กับมันมาก เพราะว่าถ้าเฮาได้ปฏิบัติเนี่ยแหละโยมแม่ ปฏิบัติไป เฮาสิเห็นว่า เอ้า การเลี้ยงชีพทุกอย่าง ถ้าเป็นสัมมาทิฏฐินี่แหละ มรรคมีองค์แปด เฮาก็อยู่ได้เป็นปกติ เพราะว่าหยัง เพราะความอยากเฮาบ่มีหลาย อันที่สอง ประเมินเจ้าของจากหยัง จากตัณหา สองอย่างแค่นั้นนี่โยมแม่ ถ้าเฮาปฏิบัติธรรมออกไปแล้วนี่ เฮาว่า เอ๊ะ มาปฏิบัติธรรมวัดหลวงปู่แล้ว ลองประเมินเจ้าของเบิ่ง ใจดีขึ้นบ่ ใจเป็นร่มเย็นขึ้นบ่ อันที่สองก็คือ ความอยากเฮาลดลงบ่นะ เห็นบ่ ความอยาก ตัณหานั่นแหละ นี่แหละตัวเป็นต้นเหตุเฮ็ดให้เฮาเกิดทุกข์เด้โยมแม่ เนี่ยแหละ ตัวสมุทัยนี่แหละ ตัวนี่แหละ ตัวสร้างเฮ็ดให้เฮาทุกข์อยู่ซุมื้อ ลองคิดเบิ่ง ลองพิจารณาเบิ่ง แม่นที่พระพุทธเจ้าเพิ่นตรัสจริงๆ ถ้าเฮาเข้าใจตรงนี้ เฮาก็สิบ่ไปหลงกับมันมาก บ่ไปหลง เอาตัวสตินี่แหละเข้ามาสร้างเจ้าของให้เกิดปัญญา เพื่อจะนำเจ้าของหลุดพ้นความทุกข์ เกิดเป็นมนุษย์อย่างน้อยก็ให้มันสุขหลายกว่าทุกข์ มันหนีบ่พ้นความทุกข์ดอกโยมแม่ เป็นหยังพระพุทธเจ้าเพิ่นตรัส พระพุทธเจ้าเพิ่นตรัส เพิ่นสอนเรื่องทุกข์เด้โยมแม่ เห็นบ่ เพิ่นบ่ได้สอนเรื่องสุขเด้ เพิ่นสอนเรื่องทุกข์อย่างเดียว เห็นบ่ เพราะว่าเฮาเกิดมานี่มันทุกข์อยู่แล้ว มันก็เลยสอนเรื่องทุกข์ วิธีออกจากทุกข์ เนี่ย รู้เท่าทันทุกข์ เนี่ย ตัวปัญญานี่แหละโยมแม่ ตัวปัญญา ถ้าเฮาปฏิบัติเข้าไปรู้ไปเห็นแล้ว เหมือนหลวงปู่ว่านะ มันสิเป็นไปตามสภาวะของธรรมที่มันเกิดขึ้น ธรรมคือธรรมชาติเนี่ย ที่เกิดขึ้นกับเฮาเอง กับจิตกับใจของเฮาเอง เพราะฉะนั้นอาตมาก็ขออนุโมทนาเด้อโยมแม่กับทุกผู้ทุกคน เมื่อเฮามีศรัทธาแล้ว ก็ขอให้เฮานำศรัทธานี่ไปสร้างกำลัง สร้างกำลังความเพียรให้เฮาอีกต่อไป เพราะว่าหยัง ชีวิตนี่มันสั้น มันอยู่บ่ถึง 100 ปี ยากอยู่ซุมื้อนี้โยมแม่ เพราะฉะนั้น เมื่อเฮามีโอกาสเข้ามาประพฤติปฏิบัติ ขอให้ตั้งใจปฏิบัติ แล้วก็บุญกุศลนี่ เฮาได้แน่นอน การันตีได้แน่นอน หลวงปู่การันตี ถึงเฮาสิบ่พบมรรคผลนิพพานชาตินี้ มันก็สิต่ออายุ ต่อบุญต่อกุศล เป็นอริยทรัพย์ของเฮาสืบทอดไปจนเฮาเห็นมรรคผลนิพพานเนี่ย ชาติหน้าเฮาสิบ่ได้ อาจจะพิจารณาธรรมแป๊บหนึ่งก็บรรลุเห็นมรรคผลนิพพานแล้ว เห็นบ่ นี่แหละ สะสมบุญชาตินี้ไป ขออนุโมทนาเด้อ สาธุ